ޕްރޮސެކިއުޓަ ޖެނެރަލްގެ އޮފީހުން ވިދާޅުވީ، ފެނަކައިގެ ޚިޔާނާތުގެ މައްސަލަތަކަކީ ޕްރޮސެކިއުޓަ ޖެނެރަލްގެ އޮފީހުން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެ މައްސަލަތަކުގެ ތަހުގީގު އަވަސްކޮށްދިނުމަށް އެދި، އެންޓި ކަރަޕްޝަން ކޮމިޝަންގަ ދަންނަވާފައިވާ މައްސަލަތަކެއް ކަމަށް. އެގޮތުން އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް ރައްދުވާ ގޮތަށް މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 26 ވަނަ ދުވަހު ނެރެފައިވާ އަމުރާއެކު، އިރުޝާދެއް ތައްޔާރުކޮށް، އެ އިރުޝާދުގަ ބަޔާންކޮށްފައިވާ މުއްދަތުގެ ތެރޭގަ މި މައްސަލަތަކުގެ ތަހުގީގު ފުރިހަމަކޮށް ހުށައެޅުމަށް ދަންނަވާފާނެ ކަމަށް ވެސް ޕީޖީން ވިދާޅުވި. ޕީޖީން ވިދާޅުވީ، މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީ، މެދުވެރިކޮށް ހިންގާފަ ޚިޔާނާތުގެ މައްސަލަތަކުގަ ވަކި ބައެއްގެ މައްޗަށް ދައުވާ ނުކުރުމަށް ނިންމާފަ އެއްބަސްވުންތައް ބާތިލްކޮށް، އެ މައްސަލަތަކުގެ ތަހުގީގު އަވަސްކޮށް، ޕީޖީއަށް ހުށައެޅުމަށް 19 ޖެނުއަރީ 2025 ވަނަ ދުވަހު އެންޓި ކަރަޕްޝަން ކޮމިޝަންގަ ދަންނަވާފަ ކަމަށް. އަދި އެ އެއްބަސްވުންތައް ރައްދުވާ މީހުންގެ މައްސަލަތަކުގެ ތަހުގީގު ކުރިއަށް ގެންގޮއްސަފާ ހިސާބު ޕީޖީ އޮފީހާ މަޝްވަރާ ކުރުމަށް މި މަހުގެ 8 ވަނަ ދުވަހުގެ ކުރިން ހުށައެޅުމަށް މިހާރު އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް އަންގާފާ ކަމަށް ވެސް ޕީޖީ އޮފީހުން ވިދާޅުވި. މީގެ އިތުރުން އެމްއެމްޕީއާރްސީ މެދުވެރިކޮށް ހިންގާފާ ޚިޔާނާތުގެ މައްސަލަތަކުގެ ތެރެއިން މައްސަލައެއްގެ ތަހުގީގު ނިންމާ، ދައުވާ ކުރުމުގެ މަސައްކަތް މިވަގުތު ކުރިއަށްދާ ކަމަށް ޕީޖީން ވިދާޅުވެފައިވޭ. ޕްރޮސެކިއުޓަ ޖެނެރަލްގެ އޮފީހުން ވިދާޅުވީ، މި މައްސަލަތައް އަވަސްކުރުމަށް އޭސީސީއަށް ބޭނުންވާ އެހީތެރިކަން 24 ގަޑިއިރު ލިބޭގޮތަށް ކަންކަން މަގުފަހިކުރުމުގެ ބޭނުމުގަ ޕްރޮސެކިއުޝަން ޓީމްތަކެއް އެކުލަވާލާފާ ކަމަށް. އަދި މި މައްސަލަތަކުގަ ފުރިހަމަ ފިޔަވަޅު އެޅުމުގެ ގޮތުން، މި މައްސަލަތަކުން ނުހައްގު މަންފާ ލިބިފަވާ އާއްމު މީހުންގެ ބައި ދިވެހި ފުލުހުންގެ ޚިދްމަތާ އެންޓި ކަރަޕްޝަން ކޮމިޝަން ގުޅިގެން ފުޅާ ތަހުގީގެއް ކުރިއަށް ގެންދިއުމަށް ދަންނަވާފާނެ ކަމަށް ވެސް ޕީޖީން ވިދާޅުވި. މީގެ އިތުރުން މި މައްސަލަތަކުގަ ހިމެނޭ ކުށްކޮށްގެން ހޯދާފާ މުދަލާ ފައިސާ ދެނެގަނެ، އެ މުދަލާ ފައިސާ ދައުލަތަށް ނެގޭނެ މަގުފަހިކުރުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރިއަށް ގެންދަމުން ކަމަށް ޕީޖީން ވިދާޅުވޭ. ދައުލަތުގެ ފައިސާއާ ޚިޔާނާތްތެރިވުމުގެ މައްސަލަތައް ތަހުގީގުކޮށް، ދައުވާކުރުމުގެ މަސައްކަތް އެކަށީގެންވާ އަވަސްމިނެއްގަ ކުރިއަށް ގެންދިއުމަށް ޕީޖީ އޮފީހާ އެންޓި ކަރަޕްޝަން ކޮމިޝަންއާ ދިވެހި ފުލުހުންގެ ޚިދްމަތް ގުޅިގެން ޚާއްޞަ މަސައްކަތްތަކެއް ދަނީ ކުރިއަށް ގެންދަމުން.